ذي قرة عيوني، ها هي صلاتي. الحمد لله والصلاة والسلام على رسول الله. ނަމާދަކީ އެ ނަމާދުގަ ﷲ އަށް ޚުޝޫޢަތްތެރިވެ، ޚުޟޫޢަތްތެރިވުން އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް އަޅުކަމެއް. ނަމާދު، އެ ނަމާދާ މެދުގަ އަޅުގަނޑުމެން ފަރުވާތެރިކަން ކުޑަކޮށްލާފިކަމަށްވާނަމަ، އަދި ޣާފިލުވެއްޖެކަމަށްވާނަމަ، އެ ނަމާދަކީ އަޅުގަނޑުމެންނަށްޓަކާ ޤަބޫލުވެވުނު ޢަމަލެއްކަމުގަ ވެގެންނެއް ނުދާނެ. އަދި އޭގެ އިތުރުން، ނަމާދުގެ ސަބަބުން ފަހަރުގަ އަޅުގަނޑުމެންނަށް ޢަޛާބުވެސް ލިބިގެން ހިނގާދާނެ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فويل للمصلين، ނަމާދު ކުރާ މީހުންނަށް ވައިލޭ ކިޔުނު ވާދީން ނުވަތަ ނަރަކައިން ޢަޛާބު ހުއްޓޭ، ނުވަތަ އެބައިމީހުންގެ މައްޗަށް ކޯފާ ނުވަތަ ﷲ ގެ ރަޙްމަތުން ދުރުކުރެއްވުން ހުއްޓޭ. الذين هم عن صلاتهم ساهون، އެބައިމީހުންނަކީ އެބައިމީހުންގެ ނަމާދުތަކާ މެދުގަ ފަރުވާ ކުޑަކުރާ މީހުން. އެހެންކަމުން ނަމާދެއް އަދާކުރުމުގަ އަޅުގަނޑުމެން ޚުޝޫޢަތްތެރިވެ، ޚުޟޫޢަތްތެރިވެ، ހިތް ހާޒިރުކޮށްގެން ހުރެ އަޅުގަނޑުމެން ނަމާދު ކުރަންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވާފާވަނީ، ނަމާދަށް ތިޔަބައިމީހުން އަންނަ ކަމަށްވާނަމަ، އެ ނަމާދުގަ ކިޔޭ ނުކިޔޭ އެއްޗެއް އެނގޭ ޙާލުގަ ތިޔަބައިމީހުން ނަމާދަށް ކައިރިވެ، ނަމާދަށް އައިސް އުޅޭށޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުވަސްވަރުގަ އެކަލޭގެފާނުގެ މިސްކިތްކޮޅުގަ އިންނަވަނިކޮށް، މީހަކު އައި. އެމީހާ މިސްކިތަށް ވަދެ ދެ ރަކުޢަތުގެ ނަމާދެއް ކުރި. ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ ވަރަށް އަވަސްކަމާ އެކުގައި. އެއަށްފަހުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އޭނާ ސަލާމް ގޮވާލެއްވެވި. އެހިނދުގަ އެޔަށް ޖަވާބު ދެއްވަމުން ޙަދީޘް ކުރައްވަނީ، ތިބާ އެނބުރި ދާށޭ، ارجع فصل فإنك لم تصل. ތިބާ އެނބުރި ގޮސް ނަމާދު ކުރާށޭ، ތިބާ ނަމާދެއް ނުކުރަމުއޭ. އެގޮތަށް އޭނާ ތަކުރާރުކޮށް ތިން ފަހަރު ޢަމަލު ކުރަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންގެވި، އޭނާގެ ނަމާދުގެ އަވަސްކަމަށްޓަކާ. ދެން އެއަށްފަހުގަ އޭނާ ދަންނަވަނީ ތިމަންނާޔަށް ނޭނގެޔޭ ތިމަންނަގެ ނަމާދުގަ ހުރީ ކޮން އުނިކަމެއްކަމެއް. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިބާ ނަމާދަށް އަންނަ ކަމަށްވާނަމަ، ވުޟޫ ފުރިހަމަ ކުރުމަށްފަހުގަ އަދި ނަމާދަށް ހުއްޓި ހުރެ ތަކުބީރު ކިޔާ ޙާލުގަ ޤިޔާމް ފުރިހަމަ ކުރުމުގެ ގޮތުން އިޠުމީނާން ލިބިގަނެ، ޚުޝޫޢަތްތެރިކަމާއެކުގަ ޤިޔާމް ފުރިހަމަ ކުރާށޭ. އަދި ރުކޫޢަށް ހިނގައްޖެ ކަމަށްވާނަމަ ތިބާ ރުކޫޢުގަ އިޠުމީނާން އެބަހީ ހިތްހަމަޖެހުމާ ޚުޝޫޢަތްތެރިކަން ލިބިގަންނާށޭ. ރުކޫޢުން ތެދުވެއްޖެ ކަމުގަ ވާނަމަވެސް ހަމަ އެފަދައިންނޭ. އަދި ސަޖިދާގަވެސް ހަމަ އެފަދައިންނޭ. އެގޮތަށް ތިބާގެ ނަމާދު، ނަމާދުގެ ހުރިހާ ރުކުނެއްގަ، ހުރިހާ މަޤާމެއްގަ ޚުޝޫޢަތްތެރިކަމާއެކު ފުރިހަމަ ކުރާށޭ. އޭރުންނޭ ތިބާޔަށް އެ ނަމާދު ނަމާދެއް ގޮތުގަ ވެގެންދާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާމިޔާބު ލިބެނިވި މުއުމިނުންގެ ސިފަ ބަޔާން ކުރަމުން ވަޙީ ކުރައްވަނީ، الذين هم في صلاتهم خاشعون، އެބައިމީހުންނީ އެބައިމީހުންގެ ނަމާދުގަ ޚުޝޫޢަތްތެރިވެ، ޚުޟޫޢަތްތެރިވާ މީހުންނޭ. وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.